హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఈజ్ గౌతమ్ భాగ్య. ఈరోజు మన ఛానల్లో మిరియాల రసం ఎలా చేసుకోవాలో చూపిస్తానండి ఈ వీడియోలో. సో నేనైతే ఇలా కొత్తగా ట్రై చేశానండి. టేస్ట్ మాత్రం చాలా బాగుంది. వీడియోని ఎక్కడ స్కిప్ చేయకుండా చివరి వరకు చూడండి. ఎవరైనా మా ఛానల్ని కొత్తగా చూస్తున్నట్టుంటే సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు మిరియాల రసం ఎలా తయారు చేసుకోవాలంటే, ముందుగా మిక్సీ పట్టించాల్సినవి టమాటా, వెల్లుల్లి రెబ్బలు, మిరియాలు, ఎర్రగడ్డ, కొత్తిమీర, కరివేపాకు, ఎండుమిరపకాయలు, ధనియాలు, జీలకర్ర ఇవన్నీ కచ్చా పచ్చగా మిక్సీ పట్టించాలండి. ఇప్పుడు నేను ఇక్కడ చూపిస్తున్నాను కదండి వీడియోలో ఇలాగా. తర్వాత కొద్దిగా చింతపండు నానబెట్టి తీసుకున్న వాటర్లోకి పసుపు, ఇంగువ, రుచికి తగినంత ఉప్పు, కొత్తిమీర, కరివేపాకు వేసుకొని బాగా ఒక 7 నుంచి 8 నిమిషాల వరకు మరిగించుకోవాలండి. ఇలా మరిగిన తర్వాత రసంకి మనం పోపు అనేది పెట్టుకోవాలి. ఇప్పుడు 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని, సో రసంలో మెంతులు వేయడం వల్ల టేస్ట్ అనేది చాలా బాగుంటుందండి. ఆవాలు, ఎర్రగడ్డ, వెల్లుల్లి రెబ్బలు, ఒక ఎండుమిరపకాయ వేసుకుని ఇలా బాగా ఫ్రై చేసుకోవాలండి. పోపుని బాగా మరుగుతున్న రసంలో ఈ పోపు యాడ్ చేసుకోవాలండి. ఉప్పు, కారం అన్నీ సరిపోయినాయా లేదా చూసుకోండి. ఈ వీడియో నచ్చితే సబ్స్క్రైబ్ చేసుకోండి.